เจิญฮับฟังต่อเนื่อง นิมนต์พระอาจ๋ารย์มหากัปปนาถ ท่านมหาอบ จ้วยกั๋นอู้กั๋นจ๋า นิมนต์ครับ ก็รอ ถ้าเวลาประมาณบ่ายโมงนะ เฮาก็จะได้เริ่มนะ ในก๋านนะ ฟังเตสน์ฟังธรรมนะ ต่อนะ สำหรับศรัทธาสาธุชนพุทธบริษัทนะ นักศีลนักบุญ ท่านเจ้าตังหลายได้ฟังนะ บรรยายนะ จากท่านอาจ๋ารย์ณัฐพล ลึกสิงห์แก้วนะ เสร็จสรรพเป๋นตี้เรียบร้อยนะ เป๋นอันว่าศรัทธาญาติโยมต้านตังหลายนะ ก็จะได้ร่วมบุญร่วมกุศลตวยกั๋นนะ ในนะ เมื่อต๋อนนี้นะ ซึ่งก็ต้องขอขอบคุณอนุโมทนาบุญกับท่านเจ้าภาพโรงทาน เจ้าภาพน้ำปานะนะ ตี้ร่วมกั๋นเป๋นเจ้าภาพนะ บ่ใจ้ฟังก้าปี้น้องศรัทธาตี้อยู่ตางบ้านแต่เพียงผู้เดียวนะ แต่ศรัทธาญาติโยมตี้มาร่วมกั๋นในค่ำคืนนี้นะ ก็มีศรัทธาสาธุชนฟังตางสถานีวิทยุนะ ตี้ได้ถ่ายทอดนะ ณ นะ สุสานป่าจ๊านะ บ้านป่าไผ่ห้วยบ่อทองนะ สถานตี้เทศบาลนะ ตำบลนะ แม่โป่งของเฮา ฉะนั้นก็ต้องนำเรียนหื้อทุกคนทุกท่านได้ฮับทราบฮับฮู้ ในต๋อนบ่ายนั้นเฮาก็จะมีก๋านฟังเตสน์ฟังธรรมต่อ แต่ว่าเนื่องจากองค์เตสน์จะขอสลับนี่นะ เพราะว่าตะกี้เมื่อเจ๊าเฮาเตสน์ตึกกัณฑ์ตี้สี่ ก็คือกัณฑ์วนประเวศ ต๋ามหลักนั้นก็ต้องต่อด้วยกัณฑ์ชูชก หรือว่ากัณฑ์ตุ๊จก แต่ว่าเนื่องจากองค์เทศน์นั้นเปิ้นมีเวลาจ๋ำกัด เปิ้นก็เลยขอเลื่อน เฮาจะในต๋อนบ่ายนั้นก็จะเตสน์กัณฑ์สักกบัล กัณฑ์วที แล้วก็กัณฑ์สักกบัล สองผูกนี้ก็จะเตสน์ก่อน แต่ว่าจะเอาสักกบัลก่อน กัณฑ์สักกบัลก็คือกัณฑ์ตี้ 10 นะ กัณฑ์ตี้ 10 ขึ้นก่อน จะต๋าคนเกิดปี๋ไก่ หรือว่าปี๋ละกา อันนี้กัณฑ์สักกบัลเน่อโยมเน่อ บ่ายโมง เฮาก็จะเริ่มเตสน์สักกบัล หลังจากนั้น ถ้าสักกบัลเตสน์จบปุ๊บ เฮาก็จะนิมนต์ต๋นตี้เตสน์วที เพราะว่าองค์เตสน์นั้นเปิ้นมีเวลาจ๋ำกัด เพราะว่าเปิ้นจะมีธุระไปกิจนิมนต์ตี้อื่นต่อ อย่างใดก็ต๋ามโยมตังหลาย ก็ถือว่าโยมนั้นมาร่วมบุญร่วมกุศล บ่ว่าจะเป๋นตางพระนิสิต หรือแม้แต่ตางเทศบาลอันมีท่านนายก ท่านรองนายก ป้อหลวง กำนัน ผู้ใหญ่บ้าน ตลอดเถิงศรัทธาทุกท่านทุกคน บางต้านบางคนนั้นก็มาตั้งแต่เจ๊าละนะ ตั้งแต่กัณฑ์แรก ตั้งแต่ตี้เฮาเตสน์กัณฑ์อานิสงส์ จ๋นเถิงกัณฑ์ตี้สี่ วนประเวศ ยังกิ๋นข้าว โยมก็ยังหนาแน่น อุ่นหนาฝาคั่งกั๋นอยู่ วันพูกนี้อย่างตี้บอกโยมตังหลาย กิจกรรมนั้นก็จะมีในส่วนของตางบ้านเมืองฝ่ายราชก๋าน โดยเฉพาะตางอำเภอของเฮานั้นก็จะมีอำเภอยิ้ม สัญจรมาตี้เทศบาลตำบลแม่โป่ง ซึ่งท่านนายกและก็ท่านรองนายกก็ได้ประกาศกู้คืนกู้คืนนะ ว่าวันพูกเนี้ยจะมีอำเภอยิ้ม เปิ้นจะมาพบปะกับศรัทธาญาติโยม ศรัทธาประชาชนในตำบลแม่โป่ง แล้วก็ตำบลใกล้เคียง อันนี้ก็ถือว่าเป๋นสิ่งตี้ดีโยมตังหลาย หลังจากนั้นเปิ้นก็จะมีก๋านแปลอักษรเป๋นเลข 9 อย่างตี้เปิ้นมาตะเกียะ ก็มีก๋านซักซ้อมกั๋นว่า จาวบ้านข้าราชก๋านอยู่ตั๊ดใด แล้วก็ละอ่อนนักเรียนอยู่ตั๊ดใดนะ ก็จะได้แปลอักษรหื้อเป๋นเลข 9 เปื้อเป๋นก๋านไว้อาลัยหื้อแก่พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ซึ่งพระองค์ท่านนั้นได้สวรรคตไป แต่ว่าในส่วนของตังสงฆ์หรือว่าตังพระนิสิตของเฮานั้นก็จะมีก๋านสืบจะต๋า สืบจะต๋านั้นเฮาจะเริ่ม จ๋ำไว้เน่อโยมเน่อ วันพูกใผจะสืบจะต๋า หื้อมาเจ๊าๆ มาจองเก้าอี้เจ๊าๆ มานั่งหน้ากั๋นเจ๊าๆ นะ เฮาจะเริ่มสืบจะต๋ากั๋นเวลา 9 นาฬิกา หรือว่า 9 โมงเมื่อเจ๊าเฮาจะสืบจะต๋า ทางหลังจากนั้นก็จะเป๋นกิจกรรมของตางเทศบาลแล้วก็ตางอำเภอ แล้วก็แหมอย่างนึ่งวันพูก ท่านรองนายกเปิ้นจะปาพระนิสิตเนี่ย ขึ้นดอยผาเผิ้ง รถมี เปิ้นจะบ่หื้อขึ้นรถ เปิ้นจะหื้อตุ๊เจ้าเตียวหมดนะ เตียวขึ้นดอยผาเผิ้ง แต่ก็ดีเหมือนกั๋นโยมตังหลาย และเฮานั้นก็จะได้อังคารราธนานิมนต์พระพุทธรูป หรือว่าพุทธปิมปาสารูปเจ้า ก็คือพระพุทธวิชัยกาญจนมงคล หลวงป้อบ่อทอง แล้วก็พระพุทธวิชัยหิรัญมงคล หลวงป้อบ่อเงิน ไปประดิษฐาน องค์นึ่งนั้นก็ประดิษฐานตี้หน้าศูนย์เด็กเล็กของเทศบาลแม่โป่งของเฮา แหมองค์นั้นก็ประดิษฐานตี้ตางขึ้นดอยผาเผิ้ง เอาไว้หื้อศรัทธาญาติโยม แล้วก็ป้อออกแม่ออก พุทธศาสนิกชนทุกท่านทุกคนได้กราบ ได้ไหว้ ได้สา ได้เปิ้งปะบารมี อันนี้ก็เป๋นกิจกรรมตี้จะเกิดขึ้น ต่อไปนิมนต์ท่านกัปปนาถครับ นะ สำหรับ นะ บัดนี้เฮาก็ถือว่า เฮาจะเริ่ม นะ สู่พิธีกรรม นะ ตางในพระพุทธศาสนา ดังนั้นจะนำเรียนศรัทธาญาติโยม นะ ท่านเจ้าภาพ นะ ตี้จะได้ นะ มาเตสน์เตสนาธรรม แล้วก็เป๋นเจ้าภาพ นะ ในก๋านเตสน์ในค่ำ บ่ใจ้ค่ำละ เมื่อต๋อนนี้ เซาะรายละเอียดกั๋นเน่อ ศรัทธาญาติโยมต้านตังหลาย นะ วันนี้ นะ เฮาจะเตสน์ธรรมสักกะบัน นะ โดยได้กราบอังคารอาราธนา นะ ท่านอาจารย์พระกฤษดา กิตติวุฒโธ นะ จะได้ นะ เตสน์ธรรมสักกะบัน นะ โดยมีท่านเจ้าภาพ นะ กั๋นสักกะบันก็คือ นะ นายสายคำ ธรถา นะ ซึ่งเป๋นเจ้าภาพเก๊าในก๋านสักกะบัน นะ ดังนั้นก็ต้องน้อมเรียนเจิญเน่อ นะ เข้า นะ มานั่งใน นะ โขงจะต๋า เฮาเป๋นนางเนาะ แม่สายคำ นะ แม่สายคำ ธรถา นะ ซึ่งวันนี้ นะ จะได้มาเป๋นเจ้าภาพเก๊า นะ โยมแม่จะได้เข้าสู่ นะ โขงจะต๋า แล้วพระเจ้าพระสงฆ์เฮา นะ จะได้อนุโมทนาเตสน์น้ำเตสน์ธรรม นะ ดังนั้นก็ต้องน้อมเรียนเจิญเจริญพรโยมแม่เนาะ นะ ได้นั่ง นะ ในโขงจะต๋าเฮาเป๋นตี้เรียบร้อย นะ จะได้กราบอาราธนา นะ ท่านพระมหาอบ นะ ณัฏฐิโก นะ ได้อาราธนาธรรมเป๋นลำดับลำดาสืบต่อไป ณ โอกาสบัดนี้ ไหว้สานิมนต์ครับ มัทเท ปาปา ปริปุณณัง สุดเสียง บัดนี้ก็มาเถิงเติง สักกะปันกัณฑ์วิเศษปางเมื่อ ต้านอินตาเตเต้าก็มากายกำเปตนาเป๋นพระมา ได้มาขอเอานางมาเท หนุ่มเนา ก้ามพญาเวสสันตรเต้า หื้อแก่พราหมณ์ไปเต้าก็มา เอาน้ำต้นกัณฑ์เทมาหดองค์มือพราหมณ์ ส่วนว่าอินตาธิราชเต้า ก็ได้คืนนางหน่อเนา หื้อแก่ต้านเต้าเวสสันดรไป บัดนี้ก็ขออาราธนานิมนต์ตนลูกศิษย์พระมุนีตน ผ่านแผ้วขึ้นนั่งธรรมาสน์แก้วแล้วเตสนาธรรมไป ธรรมะธรรมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา กราบพระพุทธตี้สูงล้ำ กราบพระธรรมตี้สูงเลิศ กราบพระสงฆ์ผู้ประเสริฐ ก่อกำเนิดเป๋นพระรัตนตรัย ขอถวายความเคารพพระสงฆ์องค์เจ้าจุ๊ต๋นจุ๊องค์ และก็ขอเจริญพรมายังคณะศรัทธา นักศีลนักบุญตังหลาย ตี้ได้มาร่วมในก๋านตั้งธรรมหลวงในวันนี้ ต๋นตั๋วของเฮาอาตมาภาพ ได้ฮับนิมนต์จากตางคณะหื้อมาแสดงพระธรรมเตสนามหาจาตุเวสสันดรกัณฑ์ตี้ 10 จื้อว่ากัณฑ์สักกะปัน อันมีพระคาถาประดับประดาไว้อยู่ 43 พระคาถา ลุกลำปางมาปี้น้องศรัทธา ไก๋แต่ไก๋ว่า ลุกลำปางมา ลุกลำปางมาตั้งแต่ 6 โมงเจ๊า ได้เตสน์บ่ายโมง ก็ว่ากั๋น วันพูกก็ไปสอนหนังสือ วันฮือก็ไปเตสน์ ปุ้นเตสน์นี่ เตสน์หั้น เตสน์นี่ เบิดนึ่งเขาเอาไปตางนึ่ง เบิดนึ่งเขาเอาไปตางนึ่ง เบิดนึ่งเขาเอาไปตางซ้าย เบิดนึ่งเอาไปตางขวา กิ๋นหลับกิ๋นนอนบ่ได้ กิ๋นก็บ่ได้กิ๋น นอนก็บ่ได้นอน ปอเปียปอผอมหมด บ่าเดี่ยวนี้ เปียผอมหมดปี้น้องศรัทธา มาวันนี้ โอ้ ปี้น้อง บ้านแม่ปง แล้วก็บ้านใก้เคียงเปิ้นเลี้ยงดูปูเสื่อเป๋นอย่างดีเนาะ วันนี้จะได้เตสน์ธรรมสักกะปัน เป๋นทำนองลำปาง ปี้น้องศรัทธา สี่ผูกตี้แล้วมาแต่เจ๊านี่เป๋นทำนองเจียงใหม่ มาฟังลำปางพ่องเนาะ เตสน์ม่วนกา บ่ม่วนกาอย่างใดก็ขอสุมาอภัยกับตังผู้มีความฮู้ปอน้อยปอหนาน วันนี้มาไก๋ เสียงแหบเสียงแห้งไปพ่อง ก็ขอสุมาอภัยตวย ต่อไปอาตมาภาพก็จะได้ขึ้นกราบเกล้าและเตียวธรรมเป๋นลำดับต่อไปเน่อ ปัญจะมาเล จิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุ สัจจะ ปะกาเสนติ กาละวิโก กาละวิวัณณโน โมตันเต กาละวะขะยัง ตังสังสัง ภิรมัง จัตตัง วรักขะยัง เอ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวันเตสุ อัญญะมัญญัง สัมโมทะนิยัง กัจฉัง กะเถนเตสุ สักโก เตวะราชา จินเตสิทธาวิสุ ทิวาขันติเยสุ ลำดับธรรมเตสนามารอดมาจุ ตลอดเถิงตันยังสักกะบัณฑะนาทน 10 อันล้ำเลิศอันประเสริฐด้วยบารมี ในเมื่อขัตติยราศีตังสอง คือเวสสันดรทิราราศี และนางราชมาติ โภคกณะปะกะตะนะเจรจา ซึ่งกณะไปมา แล้วโดยอุตตมทานและโมทนาทานอันอุดม จึงจักได้เป๋นเหตุแปลปัจจัยหื้อได้สัพพัญญุตญาณอันประเสริฐแต๊แลนา ส่วนว่านางราชมาติจึงว่ากล่าวว่า ข้าแต่พระบาทไทยราชเจ้าผู้ข้าก็ขออนุโมทนาทาน อันก๋านสละหื้อปุตตะลูกเต้าหื้อเป๋นอุตตมทานอันประเสริฐอันล้ำเลิศแต๊ดีหลี สักโก อันว่าพญาอินทาธิราชจึงลำเปิงในใจ๋ว่า อิตานิ ในกาละบัดนี้นา กูจักได้ลงไปสู่ลุ่มฟ้ากลับเปรตนา เป๋นพราหมณ์เข้าสู่อารามพระราศีเจ้า ขอเอานางหน่อเนามัตติยังยอดตานะบารมีอันมีแก่เต้า บ่ควรหื้อนางเต้า หื้อสมควรแก่นางเจ้าผู้ใด หื้อเป๋นสถานแก่ใจ๊ผู้อื่นไป แล้วจักได้คืนนางแก้วหื้อมาราชาพระมหาราศีเจ้าดังเก่าเยียะแล้วเล่าคืนเมือ เมืองสวรรค์หากเปิงมีแต๊แลนา วิเวสเน ในกาละเสี้ยงหนตางอันในกาละก๋างคืนนั้นนา อันรุ่งแจ้งแล้ว อินทาธิราชจึงจักได้แสดงเปรตเป๋นดังพราหมณ์เข้ามาปรากฏจดต่อหน้าแห่งขัตติยะตังสองราศี ในกาละเมื่อยามเจ๊าเต้าจึงได้ปฏิสันถานกับโดยพญาเวสสันดรธิราชไปมาก็มีวันนั้นแลนา พระมหาสัตว์เจ้า กระทำปฏิสันถานแล้วจึงจักได้กล่าวกับโดยอินทสักกะพราหมณ์ จึงกล่าวว่า อัฏฐะตะวังเกนะ วัณเณนะ วาอัลวะปะนะนะเหตุนา อุณาปะโต พรหมะรัญญัง ตังเม อัคคะหิ ปุจฉิโต ดูราต้านพราหมณ์ เฮาจักขอถามต้านพราหมณ์ว่ามารอดนี้ มักว่ามีคุณอันใดเป๋นเหตุหื้อบังเกิดปรมัตถสุข แล้วจึงได้อันเป๋นตี้กว้างขวางไป ไปนาจะแลนา ประก๋านนึ่งนา เหตุอันใดเป๋นเหตุและปัจจัยหื้อได้เข้ามาขอเอายังสัมปติอันใด ต้านจุ่งได้บอกเหตุแห่และปัจจัยอย่างนั้นหื้อเฮาได้ฮู้แด่เต๊อะ ในกาละยามนั้นนา เตวะอินทาสักกะพราหมณ์จึงจักได้โอกาสขอแล้วจึงกล่าวคาถาว่า ยะถาวาริวะโห ปุโร สัพพะกาลัง ดังนี้ว่า ข้าแต่พระมหาราศีเจ้า ผู้ข้านั้นนาเข้ามาสู่สำนักมหาราชาเจ้า เปื้อจักมาขอเอายังภริยาฮักแห่งต้านมหาสัตว์เจ้าจะแลนา มหาสัตว์เจ้าจึงได้กล่าวว่า ดูราต้านพราหมณ์ ต้านจักมาขอนาเอายังนางราชมาทีซึ่งกับเฮาเหตุนี้นา เฮาก็หื้อบัดเดี่ยวเดี่ยวนี้ นางราชมาทีจักได้หื้อเป๋นตานแก่ต้านแต๊แลนา ใจ๋แห่งเฮาเต้าว่ามีความยินดีในก๋านหื้อตานตุ๊กเมื่อจะแลนา มหาสัตว์เจ้าจึงได้กล่าวดังนั้นแล้วจึงจักได้กำนำตนแก้วกันตีมาปันปอน ทักขิณาทศกาสตกลงเหนือมือพราหมณ์แล้วก็สละ หื้อนางราชมาทีเป๋นตานแก่อินทาสักกะพราหมณ์ โดยเหตุอันสะจันตังมวล แผ่นดินพระสุธาอันหนาได้ 240,000 โยจนะ ขณะก็บ่อาจจักตั้งต๋ามปกติอยู่ได้ ก็ร้องไหวหวั่นสนั่นไปมา โดยเตจะภริยาตาน อู้เป๋นอุตตมตานแห่งมหาเวสสันดรธิราชราชเจ้า ก็มีวันนั้นแลนา มหาสัตโต ส่วนว่ามหาสัตว์เจ้าจึงจักได้จ๋าโดย กับอินทาสักกะพราหมณ์ว่า ดูราตนพราหมณ์ เต้าว่ามีแต่สัพพัญญูตนญาณสิ่งเดียว อันเฮาฮักเตียมใจ๋ยิ่งกว่านางราชมาทีในกาละบัดนี้ อันร้อยเต้าปันปูนเหตุอนันนาปิยาภริยาตาน อันนี้จุ่งจักได้หื้อเป๋นโมกขตุอุปนิสัย หื้อได้ไปรอดสัพพัญญูตนญาณแก่เฮาแด่เต๊อะ ยามนั้นนา อินทาธิราชอันทรงเปรตเป๋นพราหมณ์อยู่ในสถานตี้นั้น ก็ฮู้สภาวะธรรมแห่งหัวใจ๋ขัตติยะตังสอง ก็สรรเสริญว่า ข้าแต่พระมหาราศีเจ้า โดยอันสละหื้อปุตตะตานอันได้ผจญผาแป๊ยังหมู่มาร อันจักมีแผ่นดินพระสุธาอันหนาได้ 240,000 โยจนะ ขณะก็ร้องไหวหวั่นสนั่นไปมา เสียงฤๅชาสาธุก๋านเป๋นตี้ปรากฏฤๅชา ซึ่งก๋านตานอันประเสริฐแห่งมหาสัตว์เจ้า อันมีเกิดมาปื้นธรณีไปรอดเถิงพรหมโลกปุ้นแต๊แลนา อินทาธิราชกล่าวดังอั้นแล้ว จึงจักได้กล่าวแก่เต้าตนแก้วว่า ข้าแต่มหาราชเจ้า อยู่ในป่าไม้ตี้นี้ ได้หื้อกุมารตังสองปี้น้องเป๋นตานแก่พราหมณาจ๋ารย์ผู้เฒ่าไปวันวานี้แล้ว วันนี้นา ป่อยมาหื้อภริยาเป๋นตานแก่ข้ามหาอินทาสักกะพราหมณ์ ดังอั้นลำเปิงว่าปุตตะตาน และภริยาตานตังสองประก๋านนี้ จักได้เป๋นพระญาณอันประเสริฐ จุ่งจักนำเจ้า ได้ข้ามป๊นจากอบายภูมิตังสี่ หื้อได้แก่งกล้ายังวิปากาผละ หื้อได้ตรัสผญาสัพพัญญูตนญาณในภวชาติอันสุดซ้อยแด่เต๊อะ อินทาธิปติ มันว่าอินทาธิราชลำเปิงในใจ๋ดังอั้นแล้ว จึงจักได้กล่าวแก่มหาราชเจ้า ก็กล่าวว่า อีข้าแต่พระราศีเจ้า ข้านี้นาขอคืนเอายังภริยาแห่งต้านเจ้า คือนางราชมาทีเทวีราชินี ผู้ประกอบด้วยอิทธิลักษณะดี อันงามเลิศแล้วแก่มหาราชเจ้า อันเป๋นสามีกาตังเก่าแด่เต๊อะ ว่าอั้น อินทาธิราชจึงจักได้หื้อนามหาสัตว์เจ้าฮับเอายังนางราชมาทีเทวีราชินี แล้วบอกหื้อฮู้ว่าต๋นนั้นนาเป๋นอินทาธิราช ได้ถลงต๋นกับเปรตลงมา จึงจักได้กล่าวคาถาว่า สักโกมะมัสสามิง ดังนี้ว่า ข้าแต่พระราศีเจ้า ส่วนว่าตูข้านี้เล่าเป๋นอินทาธิราช อันได้ถลงเปรตลงมา ข้าจักเข้ามาสู่สำนักแห่งมหาราชเจ้า ก็เปื้อจักมาก้ำจูปารมีเจ้า หื้อได้เถิงจอมเยาว์ หาเป๋นตี้สุดเมี้ยนแห่งพุทธปรารถนา ข้าจักได้หื้อปอนแปดประก๋านแก่มหาสัตว์เจ้า อินทาธิราชเจ้าจึงจักได้สยองขึ้นไปสู่ป๋ายบนโหนอากาศ ดูวิราชดังสุริยะเทวบุตรนั้นนา ปุ้งขึ้นมาเมื่อยามเจ๊า เมื่อดังอั้นมหาราชะเจ้าจึงจักได้ฮู้ว่าเป๋นอินทาธิราชแต๊ จึงจักได้กล่าวขอปอนแก่มหาสัตว์เจ้า จึงได้กล่าวคาถาว่า วรัญเจ เม อัตโถ สักกะสัมปะภูตา ดูกรา พญาอินทาธิราชต๋นเป๋นใหญ่แก่เตวดาตังหลาย ผิว่ามหาราชะเจ้า จักได้หื้อปอนแก่เฮาดังอั้น ปิตามัง อนุโมทยะ ขอหื้อมหาสัตว์เจ้า ขอหื้อต้านเจ้าได้ดลใจ๋ ขอเต้าสนใจ๋ต๋นป้อ หันเป๋นป้อแห่งเฮา เปิงยินดีกับเฮาแล้ว จึงจักได้เข้ามาอัญเจิญเฮาออกจากป่าแล้ว เฮาสองตี้แด่เต๊อะ ปริปุริสาขาวัง เนใจ๋ยังปางเมื่อเฮานั้นนา ได้เป๋นพญาแม้นว่าอันจักได้กระตำอัน ใผจักได้กระตำอันผิดอาชญาธรรม พระเจ้าควรจักได้ฆ่าหื้อต๋าย จุ่งจักได้ป่อยหื้อเขาตังหลายฝูงอันนั้นได้ป๊นจากกรรมอันนั้นจะแลนา หื้อได้อยู่สุขสวัสดีแด่เต๊อะ อันนึ่งนา กั๋นข้าเข้าสู่เมืองบุรีรอดแล้วในเมืองกว้างใหญ่สีปี๋ อย่าหื้อข้าได้มีใจ๋มักใค่ฆ่าถ้วนนา กู้ญิงจายตี้ผิดหลายต่อเต้าไปปัน ขอหื้อเขาได้ปันผายโผด ป่อยหื้อลดโต้ษตังต๋าย อันนึ่งนา ฝูงคนญิงจายหนุ่มเนา ผู้แถวเฒ่าเด็กงาม หื้อมีความยินดี บ่ขาดบ่หยาบจ๊า เปิ้งบุญค่าเลี้ยงจีวิตจีวา อันนึ่งนา ขอหื้อข้าอย่าได้มีใจ๋มักง่าย เล่นจู้ร้ายเมียใผ ฮักเตียมใจ๋ไปรอด จึงจักได้ อย่าได้จอดอิดอีแหนมอินทรีย์ อย่าได้ขาด อย่าได้เข้าอำนาจมาตุคามปอนอันงามถ้วนตี้ ข้าขอไว้ตี้แหนมใจ๋จารี ได้งามแง่อันจักข้าได้ผสาท หื้อเป๋นตานแก่พราหมณาจ๋ารย์ปู่เฒ่า ขอหื้อลูกเต้าอยู่ยินดี จุ่งมีอิทธิฤทธิ กล้าแก่นผาบแป๊ยังหมู่คน โดยเตจะบุญแห่งต๋น หน่อเต้าผาบตั๋วดาวเหนือเมือง ขุนอินตาเรืองเจ้าฟ้าปอนถ้วนห้าของดี ขอปั๋นหื้อเจ้าจารีลูกป้อ อันเป๋นน้อยหน่อราชาแด่เต๊อะ ในกาละเมื่อข้านั้นนา ไปรอดนั่งแต้นแก้วจอดบุรีในละไว้ตี้ ยำจักใก้รุ่งข้ากึ๊ดมุ่งลำเปิงตาน ขออินตาธิราชดลบันดาลฝนหาแก้วตกลงมาต๋ามเขตของเมืองเตศของวิเศษ นำมาถวายพระฝ่ายใด ลุ่มฟ้าตั๋วแดงลาสู่ธรณี อันนึ่งนา ขอหื้อของตานมีน้อยใหญ่ อันข้าใจ๋ใฝ่กิ๋นแหนง อย่ามีใจ๋ใฝ่กิ๋นแหนงโดยอัน จักได้แป๋งตานจะใจ๊ อย่าหื้อได้เบาบาง ขอหื้อข้าได้หื้อตานต๋ามใจ๋ปอนถ้วนเจ็ดใสนั้นสิ่งผู้ข้า ขอเจ้าฟ้าจึงได้ปั๋นปอนตานแก่ข้าแด่เต๊อะ กั๋นว่าข้าต๋ายละผาบต๋ายละจากเมืองคน จุ่งขอหื้อได้เอาต๋นเมือเกิดในห้องตุสิตาฟ้าเลิศเมืองสวรรค์ กั๋นได้จุติจากสวรรค์ละภาค จุ่งจักได้ไหว้นาลงมาได้ทรัตน์พญาสัพพัญญู ตานญาณอันเลิศแล้ว นั่งเหนือแต้นแก้วเตสนาธรรมปอนอันงามถ้วนแปด ขอหื้อ ต้านเจ้าได้กดแขวดสงสารก่อนแต๊แลนา ตัสสะวะจะนังสุตวา พญาอินทาธิราชต๋นแก้ว ได้ยินกำแล้วซึ่งกำจ๋าแห่งกำพัฒนาแห่งพญายศยิ่งเต้า จึงจักได้เจียรจาว่า ข้าแต่มหาราชาเจ้า ภาพตั๋วดาวเวียงใจ๋บ่หื้อนาเนินนานเต้าใดนั้นเล่า ป้อแห่งเจ้าจักได้มาตั้งใจ๋ต่อสมภารยกเอายัง รีบพลหารอเนกมาอภิเษกจอมเกศเก๊านำสู่เมืองแล้ว สัมปติเรื่องตั้งไว้ตกหื้อได้เป๋นพญากั๋นว่า อินทาธิราชหื้อโอวาทกำดี แก่พระบุญมีเวสสันดรแล้ว จึงจักได้เสด็จเมือสู่ยังปราสาทเวชชัยโย อันเป๋นสถานตี้อยู่แห่งต๋นก็มีวันนั้นแล สักกะบันนาเล กั๋นจมเจยบ่เศร้า ปางเมื่อเวสสันดรต้านเต้า ตานางหน่อเนาลา มีแปง อันอินตาถะแหลงต๋นกลับเปตแสวงต้องเตศเตียวตาง มาเนรมิตเป๋นพราหมณาจารย์ผู้เฒ่า เอามือถือไม้เต้า ย่างสะเล สาลำ เข้ามาหาพระองค์คำเวสสันตรราช มาขอเอานางน้อยนาฏมาตี้รักคุณอินตา ขาบไหว้ ว่าเวสสันดรหน่อไทย พราหมณ์เข็ญใจ๋มารอด จักได้หื้อนางแก้วยอดเมียแปง แม้นว่ากูฮักกั๋วคำแสนหลายหมื่น กูก็จักยกยื่นลา โย ตาน เต้าจึงเรียกนางอยู่เจ้าเจ้า ว่าเวฬุวันนางนอกแก้ว จุ่งรีบลามาดี ว่ามาเต๊อะ มาเต๊อะ มาเต๊อะ นางมาทีสลีเมียมิ่ง ปี้จักหื้อนางไต่เต้าเตียวไป กับโดยพราหมณ์ปู่เฒ่า นางอย่าได้โศกเศร้าสิ่งนาใดเนอ นางก็มีใจ๋เสมอมั่นเตี้ยง นางก็บ่บิดเบี่ยงเฟื่อนคอน ว่าเวสสันดรเฮย จอมเกศเกล้า แม่นว่าจักหื้อน้องเนา ได้ไต่เต้าหนอ ตวยพราหมณ์ ก็ต๋ามแต่ใจ๋พระยอดสร้อย นางตึงบ่ขืนตอบถ้อย เยื่องกำใด นางสายใจ๋ธิราช ก็มากำน้ำต้นหยาดเตตานแผ่นดิน ดันไหวหวั่น ฟ้าร้องสนั่นไปมา ขุนอินตาธิราช ก็มาคืนนางน้อยนาฏมาที แก่พระราศีดังเก่า แล้วสยองขึ้นเล่าไปบนหนอากาศ เต้าก็มาอนุญาตกำวอน แล้วลวดถวายปอนแปดสิ่ง อินตาเจ้าฟ้าจึงลา เมื่อก็มีว่านั้นแลเด้ ตามัทธังปะกะเสนโต สัทธาอาหะ อิตังวะเทนตัวนะตะมะวา เตวะราชาสุจัมปะติ เวสสันตรสะวะลังคันตัวสักกา กายัง อัปปะกามิ ภิกขะเว ดูราภิกขุตังหลาย ตนมีศีลใสย้อยตริญาติอันว่านา พญาอินทาธิราชอันเป๋นใหญ่แก่เตวดาตังหลาย ได้แถลงตนกับเพศลงมา สู่ยังตี้อยู่เวสสันดร จึงจักได้ขอเอานางราชมาตีแล้ว ซ้ำคืนนางแก้วหื้อพระเวสสันดรดังเก่าแล้ว ถวายปอนแปดประก๋าน เต้าจึงจักได้กดแขวนหื้อเปียงใจ๋ ต๋าวันใสแจ้งส่อง จึงจักได้สู่ห้องเมืองบน อันอินทาอันเป๋นสถานตี้อยู่แห่งตนก็มีวันนั้นแล เด้ จะจบแล้วนะ ก็เตรียมยอดกะ นิทธิตัง ธรรมเตสนา เถิงเวลาสุดสอย จบบ่าถ้อย สักกะบันก๋านดีงาม ตี้คณะศรัทธาได้ติดต๋ามมาตั้งแต่ต้น ติดสืบสนนา โตยมา ผู้ข้าขอย่อมือ 10 นิ้วขาบสรรเสริญ ต่างดวงมาลาเปล่งปอย บ่ใจ้ผู้ข้าหมอนน้อย มาแต่งสร้อยหนา วอนวาน ผู้ข้าก็กั๋วเป๋นครุ ละหุความกวบกวนกี ผิดวาตีของพระตี้ไว้ ข้าน้อยหมอนไทย ก็ขอลดโต้ษภัยมวล เตสนามาก็เหมือนน้ำ จึงจะขอลาไป จักขอลาตังเตวบุตรเตวดา ต๋นฮักษาอยู่ตี้นี้ ขอลังขอลาตังศรัทธาหมู่นี้ ถ้วนหน้ากู้หนอ ยิงใจ๋ สัพพะว่าขอหื้อหลีกหนีไกล สัพพะเสนียดจัญไร หื้อตกไปต๋ามเส้นใหม่ ละเส้นไฟ สะปะว่าเคราะห์กล้าร้ายหลังนาลงไป เหลือแต่ปอนใจ๋โจกกว้าง หื้อสมดังจิตใจ๋ใฝ่อ้างของศรัทธากู้ผู้หนอ ยินใจ๋ มีเงินมีทองหลวงหลาย อยู่สุขสบาย บ่เจ็บเป๋นเมื่อยไข้ มีข้าวของเครื่องใจ๊ ดุจดังได้นา บุญนั้นแต๊แลเด้ สักกะปะปัง นิทธิตัง ขีญาสังวรณาวิเศษ จะฮ้องเหตุยัง สักกะบันกะนาโทนา 10 อัน ปะดะปะดะกะถาว่าได้ 43 พระคาถาก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล